ఏదైనా పెద్ద విపత్తు సంభవించినప్పుడు దానితో పాటు తరచూ తప్పుడు సమాచారం కూడా వ్యాపిస్తుంది. നമുക്ക് അധികം അതിനെപ്പറ്റി അറിയില്ല. അത് ആരെ ഫോട്ടോ എടുത്തേന്നോ എങ്ങനെയാണെന്നും നമുക്ക് അറിയില്ല. കാരണം നമുക്ക് അവിടേക്ക് പോകാൻ പറ്റിയിട്ടില്ല. కూలిన ఒక ఇంటి శిథిలాల్లో దొరికిన ఫోటో వయనాడు విషాదాన్ని వర్ణించే దృశ్యంగా సోషల్ మీడియాలో వైరల్ అయింది. ఆ ఫోటోలో ఒక యువకుడు తన 2 అక్కలతో కలిసి కనిపిస్తారు. ఈ ఫోటో చూసిన చాలామంది బాధపడుతుండగా ఆ ఫోటోలో ఉన్న యువకుడు మాత్రం తమ ఫోటోను అలా చూపిస్తున్నందుకు షాక్ అవుతున్నారు. వయనాడు కొండచర్యల విషాదం తర్వాత స్థానికుల కష్టాల గురించి మీడియా, సోషల్ మీడియాలో ఎన్నో ఫోటోలను చూపిస్తున్నారు. అదే సమయంలో చూరల్మలలో కూలిన ఒక ఇంట్లో తీసిన ఈ ఫోటో చాలామందికి ఆగ్రహం తెప్పించింది. అది ధ్వంసమైన ఇంట్లో కనిపించిన ఒక ఫ్యామిలీ ఫోటో. అందులో ఒక యువకుడు తన 2 అక్కలతో కలిసి నిల్చొని ఉంటారు. ఒక ఇంటర్నేషనల్ న్యూస్ ఏజెన్సీ తీసి షేర్ చేసిన ఈ ఫోటోను మీడియా, సోషల్ మీడియాలో విస్తృతంగా చూపించారు. అయితే ఆ ఫోటోలో ఉన్నవారు చనిపోయారని వారెవరూ చెప్పలేదు. చాలామంది ఆ ఫోటోను చూసి కామెంట్స్ పెట్టారు. ముగ్గురు చనిపోవడమో లేక శిథిలాల కింద చిక్కుకుపోవడమో జరిగి ఉంటుందని బాధపడ్డారు. కానీ ధీరజ్కు ఈ ఫోటో షాక్ ఇచ్చింది. ఈ ఫోటోలో ఉన్న యువకుడు అతడే. మీడియా, సోషల్ మీడియాలో ఈ ఫోటో కనిపిస్తుండడంతో అతనికి ఏం చేయాలో అర్థం కాలేదు. ధీరజ్ 19 ఏళ్ల కాలేజీ విద్యార్థి. ఆయన తన తల్లి సుమిషతో పాటు చూర్మలలో ఒక స్కూల్ దగ్గర ఉంటున్నారు. మంగళవారం రాత్రి కొండచర్యలు విరిగిపడినప్పుడు ఆయన తన తల్లి, బంధువులతో కలిసి ఇంటి నుంచి వెళ్లిపోయారు. దగ్గరలో ఉన్న మరో బంధువుల ఇంట్లో ఉంటున్నారు. తర్వాత ఉదయం ఆయన తన తల్లితో పాటు సహాయ శిబిరానికి వచ్చారు. కానీ తన సోదరులతో పాటు ఉన్న ఫోటో వైరల్ అవుతుండడంతో వెంటనే షాక్ అయ్యారు. എൻ്റെ ചേച്ചീൻ്റെ മാരേജിനെടുത്ത ഫോട്ടോ ആയിരുന്നു. അത് ഞങ്ങളവിടെ ഷെൽഫിൽ വെച്ചതായിരുന്നു. നമുക്ക് അധികം അതിനെപ്പറ്റി അറിയില്ല. അത് ആരെ ഫോട്ടോ എടുത്തേന്നോ എങ്ങനെയാണെന്നും നമുക്ക് അറിയില്ല. കാരണം നമുക്ക് അവിടേക്ക് പോകാൻ പറ്റിയിട്ടില്ല. അപ്പോൾ നമുക്ക് മറ്റുള്ളവർ പറഞ്ഞിട്ടുള്ള അറിവ് മാത്രമേ അതിലുള്ളൂ. ఈ ఫోటో వైరల్ అవుతుండడంతో ఆయనకు ఏం చేయాలో తెలియటం లేదు. ഫോണൊക്കെ ഡിസ്പ്ലേ ഒക്കെ പോയിരുന്നു. അതായത് ഞാൻ ഇതൊന്നും അറിഞ്ഞിട്ടില്ല. അപ്പോൾ ഞാൻ ക്യാമ്പിലേക്ക് വന്നതിന് ശേഷം എൻ്റെ ഫ്രണ്ട്സൊക്കെ പറഞ്ഞതിന് ശേഷമാണ് ഞാൻ അത് അറിയുന്നത്. അപ്പോൾ ഇൻസ്റ്റയിലായാലും ഒരുപാട് എന്താ പറയുക, അന്താരാഷ്ട്ര ഇതിലുള്ള ഒരുപാട് അതിൻ്റെ ഫോട്ടോസ് കാര്യങ്ങളും വന്നായിരുന്നു. അപ്പോൾ അതിൽ അവർ ഞങ്ങൾ മരിച്ചു എന്നുള്ളതിലല്ല വന്നത്. പക്ഷെ ഞങ്ങളെ ഫോട്ടോ വന്നപ്പോൾ ഒരുപാട് പേര് പാനിക്കായി. കാരണം ഞങ്ങൾ മുസ്ലിം ആണ് എന്നുള്ള തരത്തിൽ ഒരുപാട് അത് ప్రచరిపించారు అది మొత్తం. ఈ ఫోటోలో ముగ్గురు ఉన్నారు. ఒకరు ధీరజ్, మిగతా 2 ఆయన సోదరిలు. వారిలో ఒకరు దృశ్య, మరొకరు దీప్తి. ఈ ఫోటోను ఈ ఏడాది ఏప్రిల్లో ధీరజ్ అక్క దృశ్య పెళ్లిలో తీశారు. ఇప్పుడు దృశ్య, ఆమె భర్త మరో టౌన్లో ఉంటున్నారు. ఫోటోలో ఉన్న మరో అక్క దీప్తి తిరువనంతపురంలోని కేరళ యూనివర్సిటీలో చదువుతున్నారు. അവർ രണ്ടാളും സ്ഥലത്തില്ലായിരുന്നു. ഒരാൾ തിരുവനന്തപുരത്ത് കേരള യൂണിവേഴ്സിറ്റിയിലാണ് പഠിക്കുന്നത്. പിന്നെ ഒരാൾ പുൽപ്പള്ളിയാണുള്ളത്. അപ്പോൾ അവരൊക്കെ അറിഞ്ഞു എങ്ങനെ ഫോട്ടോ ഇതൊക്കെ ആയത് അവർ അറിഞ്ഞായിരുന്നു. അപ്പോൾ അവർ മാക്സിമം ശ്രമിക്കുന്നുണ്ട് ഞങ്ങൾ സേഫാണെന്ന് അറിയിക്കാൻ. ഒരുപാട് ശ്രമിക്കുന്നുണ്ട് അത് അറിയിക്കാൻ വേണ്ടിയിട്ട്. പക്ഷേ അങ്ങനെ അതാവുന്നില്ല. കാരണം ഒരുപാട് പേര് ഇത് അറിഞ്ഞിട്ടുണ്ട് ഞങ്ങളിത്. അപ്പോൾ ഞങ്ങൾ സേഫാണ്, ആർക്കും കുഴപ്പമൊന്നുമില്ല. ఇప్పుడు ధీరజ్ తన తల్లి సుమిషతో పాటు మెప్పాడి స్కూల్లో ఉన్న సహాయ శిబిరంలో ఉంటున్నారు.